హలో ఎవ్రీవన్, వెల్కమ్ టు ఆర్యా హివర్. ఈరోజు నేను మీకు చోలే మసాలా ప్రిపరేషన్ చెప్పబోతున్నానండి. ముందుగా కడాయి పెట్టుకొని హీట్ అయ్యాక 2 స్పూన్ల ఆయిల్ వేసుకోవాలి. ఆయిల్ వేసుకున్నాక అందులో పోపు దినుసులు వేసుకోవాలండి. బగారా ఆకులు, జాజి పువ్వు, జాపత్రి, సాజీరా, జీలకర్ర ఇవన్నీ వేసుకోవాలండి. ఆయిల్ హీట్ అయ్యాక తర్వాత అందులో ముందుగానే కట్ చేసి పెట్టుకున్న మెంతి ఆకు, పుదీనా, స్ప్రింగ్ ఆనియన్ కూడా వేసుకోవాలండి. వేసుకున్న తర్వాత ముందుగానే కట్ చేసి పెట్టుకున్న 3 ఆనియన్స్ అండి చిన్నగా కట్ చేసి వేసుకోవాలండి. తర్వాత వాటిని బాగా మిక్స్ చేసుకోవాలి. వాటిని కాస్త మగ్గనివ్వాలండి. ఉల్లిగడ్డని బ్రౌన్ కలర్ వచ్చేంత వరకు. తర్వాత 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ వేయాలండి. అలాగే 1 2 స్పూన్స్ పసుపు వేసుకోవాలండి. తర్వాత ఒక 4 టమాటాలండి, వాటిని కట్ చేసుకొని మిక్సీ జార్లో వేసుకొని గ్రైండ్ చేసుకోవాలండి. టమాటో ప్యూరీ లాగా. అలా గ్రైండ్ చేసుకున్న టమాటో ప్యూరీని ముందుగా మనం రెడీ చేస్తున్న మిక్చర్లో వేసి కలుపుకోవాలండి. గ్రేవీ పర్పస్ యూజ్ అవుతుందండి ఈ టమాటో ప్యూరీ. అలాగే కొన్ని వాటర్ కూడా వేసేసుకోవాలండి, ఒక హాఫ్ గ్లాస్ అలాగా. తర్వాత ఒక 15 మినిట్స్ సేపు దీన్ని ఉడకనిచ్చి తీయాలండి. అందులో 2 టేబుల్ స్పూన్ల కారం వేసుకోవాలండి. కారం వేసి కలుపుకోవాలి. గ్రేవీ చిక్కబడుతుందండి అది. కలుపుకున్న తర్వాత ముందు రోజే మనం నానబెట్టుకుంటాం కదండి 1 కప్పు శనగలు. ఆ శనగలలో కొంచెం సాల్ట్ వేసుకొని 4 విజిల్స్ వచ్చేంత వరకు కుక్కర్లో ఉడకబెట్టుకోవాలండి. 4 విజిల్స్ తర్వాత ఆ శనగలను తీసి మనం రెడీ చేసి పెట్టుకున్న మిక్చర్లో వేసి కలుపుకోవాలండి, టమాటో ప్యూరీ మిక్చర్లో. తర్వాత మూత పెట్టేసి ఒక 15 మినిట్స్ ఉడకనివ్వాలండి. ఆ టమాటో ప్యూరీ ఫ్లేవర్ అంతా ఈ శనగలకు పట్టేటట్టు ఉంచుకోవాలండి ఒక 15 మినిట్స్. తర్వాత 15 మినిట్స్ తర్వాత మూత తీసి 1 టేబుల్ స్పూన్ గరం మసాలా పౌడర్, అలాగే 2 టేబుల్ స్పూన్ల ధనియా పౌడర్ వేసి కలుపుకోవాలండి. తర్వాత స్టవ్ ఆఫ్ చేసేసుకోవాలండి. మనకెంతో ఇష్టమైన యమ్మీ టేస్టీ చోలే మసాలా కర్రీ రెడీ అయిపోయిందండి. చూడండి ఎంత మెత్తగా ఉడికిపోయిందో శనగలు. ఇలాంటి మరిన్ని టేస్టీ అప్డేట్స్ కోసం ఆర్యా హివర్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.